వెల్కమ్ బ్యాక్ టు మై ఛానల్ వన్స్ అగైన్ నేను మీ కౌశిక్ని. మీకు టెక్ మీద ఎట్టి మీద ఇంట్రెస్ట్ ఉంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకొని కొత్తగా మన ఛానల్ ఎవరైనా విజిట్ చేస్తే ఆల్ కూడా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు మనం వీడియో స్టార్ట్ చేద్దాం. ఫ్రెండ్స్ ఇప్పుడు మీరు ఇంట్రో చూసారు కదా ఫ్రెండ్స్, అట్లాంటి ఇంట్రో మీకు కావాలంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు మనం వీడియో స్టార్ట్ చేద్దాం. దీనికోసం మనకు కైన్ మాస్టర్ అనే యాప్ కావాలి. చూద్దాం. ఇప్పుడు ఇంకోటి ఫ్రెండ్స్, ఇది కైన్ మాస్టర్ ఇంటర్ఫేస్ ఫ్రెండ్స్. మీరు ఇక్కడ ప్లస్ బటన్ ఉంది కదా ఫ్రెండ్స్, దీని లింక్ కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది ఫ్రెండ్స్, దాన్ని చూడండి. ఇంకోటి ఇక్కడ ప్లస్ బటన్ ఉంది కదా, దాన్ని క్లిక్ చేయండి. ఇక్కడ మనకి 16:9 ఉంది కదా, అది క్లిక్ చేయండి. అది క్లిక్ చేస్తే మీడియాలోకి వెళ్ళి బ్యాక్గ్రౌండ్ ఏమో బ్లాక్ తీసుకోండి ఫ్రెండ్స్. మీకు ఇక్కడ ఇంకోటి ఫ్రెండ్స్, బ్యాక్గ్రౌండ్ ఉంది కదా, 6 సెకండ్స్ పెట్టుకోండి ఫ్రెండ్స్. ఇంకోటి ఫ్రెండ్స్, మళ్ళీ లేయర్కి వెళ్ళండి. లేయర్ క్లిక్ చేసి టెక్స్ట్ అని ఉంటుంది ఫ్రెండ్స్, అక్కడ సినిమాటిక్ ఇంట్రో అని క్లిక్ చేయండి ఫ్రెండ్స్. ఇక్కడ మనకి ఇంకోండి, ఇప్పుడు కరెక్ట్ లెంత్ పెట్టుకోండి, వీడియో లెంత్. ఇప్పుడు కరెక్ట్గా ఉంది కదా ఫ్రెండ్స్, దీన్ని క్లిక్ చేయండి. మనకి ఇన్ యానిమేషన్ వచ్చేది ఫేడ్ క్లిక్ చేయండి, అవుట్ యానిమేషన్ ఫ్లేడ్ క్లిక్ చేయండి. మనకి ఫాంట్ ఏం పెట్టుకుంటారంటే మీరు ఫ్రెండ్స్ ఇప్పుడు చూపిస్తారు, క్లాష్ ఆఫ్ క్లాన్స్ అని క్లిక్ చేయండి ఫ్రెండ్స్. మనకి ఇక్కడ లాస్ట్లో బ్లెండింగ్ అనే ఆప్షన్ ఉంటుంది ఫ్రెండ్స్, అది స్క్రీన్ పెట్టండి ఫ్రెండ్స్. సారీ ఫ్రెండ్స్, ఇది కాదు, మీరేం పెట్టకుండా నార్మల్గా వచ్చేయండి. ఇప్పుడు మనం కొద్దిగా పిక్ చేసుకుందాం. పిక్ చేసుకున్న తర్వాత ఇది ఉంది కదా ఫ్రెండ్స్, ఇంకోటి ఇట్లా సైజ్ పెంచండి ఫ్రెండ్స్. ఇక్కడ మనకి లేయర్స్ ఆప్షన్లో ఎఫెక్ట్స్ అని ఉంటాయి ఫ్రెండ్స్. బేసిక్స్ ఎఫెక్ట్స్లో వెళ్ళి గుసియన్ ఉంటుంది ఫ్రెండ్స్, గుసియన్ బ్లర్ 2 సెకండ్స్ పెట్టుకోండి ఫ్రెండ్స్. ఇంకోండి మళ్ళీ 4 సెకండ్స్ దగ్గర కూడా అదే పెట్టుకోండి ఫ్రెండ్స్. ఇంకోండి ఇక్కడ ఎఫెక్ట్ అని ఉంది కదా ఫ్రెండ్స్, ఇంకోండి ఇక్కడ కట్ అనే ఆప్షన్ ఉంటుంది ఫ్రెండ్స్, దాన్ని క్లిక్ చేయండి. ఇప్పుడు మనం చూడండి, ఇప్పుడు వీడియోని ఇట్లా ఉంది కదా ఫ్రెండ్స్. ఇప్పుడు మనం వీడియోని చూద్దాం. ఇక్కడ షేర్ అనే ఆప్షన్ ఉంది కదా, ఆ షేర్ బటన్ క్లిక్ చేయండి ఫ్రెండ్స్. మన షేర్ బటన్ షేర్ అయిన తర్వాత మనం ఇంకోటి చేయాలి ఫ్రెండ్స్, ఇంకో ఎక్స్పోర్ట్ చేయాలి. అది చూపిస్తా ఫ్రెండ్స్ మీకు. మా ఛానల్ ఇంతవరకు ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ ఇప్పుడే. అవును ఫ్రెండ్స్, ఎక్స్పోర్టింగ్ అయిపోయింది కదా, బ్యాక్ వచ్చేయండి. మనకి ఇక్కడ ఈ ఆప్షన్ ఉంటుంది కదా ఫ్రెండ్స్, ప్లస్ బటన్, అది మళ్ళీ 16:9 క్లిక్ చేయండి. మళ్ళీ మీడియాలోకి వెళ్ళండి, బ్యాక్గ్రౌండ్ తీసుకోండి ఫ్రెండ్స్. బ్యాక్గ్రౌండ్ ఒక ఏదో 6 సెకండ్స్ తీసుకోండి ఫ్రెండ్స్. ఇంకోండి ఫ్రెండ్స్, ఇప్పుడు లేయర్స్కి వెళ్ళండి. లేయర్స్లో మీడియాస్ ఉంటుంది, మీకు కింద డిస్క్రిప్షన్లో లింక్ ఉంటే మీరు దాన్ని డౌన్లోడ్ చేసుకోవచ్చు. ఒక్క నిమిషం ఫ్రెండ్స్, ఇట్లా వచ్చింది కదా, మనకి ఇక్కడ స్లిప్ స్క్రీన్ ఉంటుంది, అది క్లిక్ చేయండి. అట్లా క్లిక్ చేయండి. మనకి ఇక్కడ ట్రిమ్ చేసుకుందాం ఫ్రెండ్స్, మీ ఇష్టం, ట్రిమ్ చేసుకుంటే చేసుకోవచ్చు, లేకపోతే లేదు. ఇప్పుడు మనం లేయర్స్కి వెళ్ళి మళ్ళీ మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. ఇంకా మనం ఎక్స్పోర్ట్ చేసుకున్నాం కదా ఫ్రెండ్స్, ఇదే ఫ్రెండ్స్ అది. ఇంకోండి ఇది కూడా స్లిప్ స్క్రీన్ క్లిక్ చేయండి. ఇంకోండి సారీ ఫ్రెండ్స్, ఇది మనం ఎక్స్పోర్ట్ చేసుకుంది బ్లెండింగ్ ఆప్షన్ క్లిక్ చేయండి ఫ్రెండ్స్. బ్లెండింగ్కి వెళ్ళి స్క్రీన్ క్లిక్ చేయండి ఫ్రెండ్స్. స్క్రీన్ క్లిక్ చేసిన తర్వాత మళ్ళీ ఇన్ యానిమేషన్ ఫేడ్ క్లిక్ చేయండి.
అవుట్ యానిమేషన్ ఫేడ్ క్లిక్ చేయండి ఫ్రెండ్స్. ఫేడ్ ఇవ్వండి. ఇది ఫ్రెండ్స్ వీడియో. దీన్ని మీకు నచ్చితే మా ఛానల్ ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈ వీడియోని ఎండ్ వరకు చూసాను కాబట్టి మీకు చాలా థ్యాంక్ యూ ఫ్రెండ్స్. మీకు ఇప్పుడు మనం వీడియో అయిపోయింది కదా ఫ్రెండ్స్. ఫస్ట్ ఎక్స్పోర్టింగ్ చేసేసుకుందాం మనం. ఫ్రెండ్స్ టైం ఏం పట్టదు, చాలా అసలు స్పీడ్గానే ఎక్కేస్తుంది. ఎక్స్పోర్టింగ్ అంటే స్పేస్ తీసుకోవడం ఫ్రెండ్స్, అంతే. మీకు ఎక్కువసేపు ఏం పట్టదు. ఒక్క నిమిషం ఫ్రెండ్స్. ఇంతవరకు మా ఛానల్ కొత్తగా ఇప్పుడే విజిట్ చేస్తే వాళ్ళు కూడా ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మనం ఎక్స్పోర్టింగ్ అయిపోగానే వీడియో బ్యాక్ వచ్చేద్దాం. వీడియో ఎండ్ అయిపోద్ది ఫ్రెండ్స్. ఇంకోటి ఫ్రెండ్స్, ఇది వీడియో. మీరు దీన్ని మా ఛానల్ ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. మేము కొత్తగా ఏం వీడియోస్ పెట్టినా మీకు నోటిఫికేషన్ వచ్చేసి. ఓకే, బాయ్ ఫ్రెండ్స్.